안녕하세요. 오늘은 오랜 세월 동안 하상작용을 받아 넓고 깊은 구멍을 한 신기한 모양의 탕과 폭포가 이어진 12선 여탕계곡을 탐방합니다. 남교리 탐방지원센터를 출발해 복숭아탕이라고 더 유명한 용탕폭포까지 4.2km의 구간을 탐방 후 다시 남교리 지원센터로 원점 회귀하는 도합 8.4km로 시간은 여유 있게 4시간 잡으시면 됩니다. 설악산 12선 여탕계곡은 우리나라에서 수려한 산의 가장 수려한 계곡입니다. 선녀가 내려와 놀았을 법한 12개의 탕이 있다고 하여 이름이 유래합니다. 선녀가 목욕을 하고 갔다는 이야기가 이상하지 않을 만큼 그 풍경이 매우 아름답고 신비롭습니다. 폭포와 탕의 연속으로 구슬 같은 푸른 물이 기교를 부리면서 흐르고 있는 모습이 절경을 이루고 있습니다. 요 근래 들어 비가 자주 와서 그런지 계곡에 흐르는 수량이 많아 더더욱 시원하고 물 흐르는 소리도 우렁찹니다. 계곡 탐방로는 평탄하고 비교적 정비가 잘 되어 있어 계곡으로 흐르는 풍경만 신경 쓸 정도입니다. 12선 여탕계곡은 2006년 호우로 등산로가 크게 망가져서 2년간 출입을 금하고 대대적으로 보수한 뒤 재개방했습니다. 수해 이후 등산로 재정비를 하면서 물줄기를 건너는 곳마다 구름다리를 놓았음은 물론 과거 하상 가까이 지나야 했던 구간에도 모두 산중턱으로 높직하게 목재 데크를 설치해 두었습니다. 계곡 안으로 들어 하류구를 지나면 곧 12선 여탕계곡 특유의 안반 풍치가 펼쳐집니다. 12선 여탕계곡은 탕수동이란 이름으로도 불렸습니다. 역시 넓은 소와 탕이 많다는 데서 유래한 이름입니다. 귀가 먹먹해지도록 세찬 굉음과 더불어 쏟아져 내리는 폭포 줄기, 청동빛 소와 담, 넓고 흰 안반 위를 부채살처럼 펼쳐지며 흐르는 와폭 등이 연이어 나타나며 그때마다 눈길은 계곡으로 향합니다. 십이선 여탕계곡에는 단풍나무, 전나무, 박달나무, 소나무 등 거목이 우거져 있어 계곡의 모습이 황홀하기 그지없습니다. 마치 원시림에 들어와 있는 듯 계곡 물소리와 산새 소리, 가끔 나타나는 다람쥐, 그리고 카메라에는 담지 못했지만 사냥까지 볼 수 있습니다.
송출원교를 지나 은봉폭포에서 내려오는 물줄기는 더욱 힘차게 흐르고 잘 정비된 탐방로는 계곡을 잘 관망할 수 있게 놓여 있어 편안하게 발길을 옮길 수 있습니다. 여름에는 시원한 물줄기 소리와 계곡이 골바람으로 더위를 잊게 하는 탐방하는 것도 좋은데 나무와 계곡에 물이 형형색색으로 물드는 가을에 오면 더욱더 좋겠다는 생각을 해봅니다. 남교리 탐방지원센터에서 출발한 지 1시간여 만에 만나는 은봉폭포입니다. 짧은 폭포지만 정말 사정없이 쏟아져 내려오는 물줄기는 우렁찬 소리와 함께 가슴을 뻥 뚫리게 합니다. 넓게 펼쳐진 안반은 수십 명이라도 앉을 수 있어 보이는 넓고 평평한 안반지대 가운데로 청류가 흐르는 절경지에서 또한 도리 없이 걸음을 멈추게 됩니다. 12선 여탕계곡은 물과 바위가 어울려 빚어낼 수 있는 모든 아름다움이 농축되어 있는 계곡입니다. 이곳은 암석이 떨어지는 구간으로 철망을 해놓았네요. 가급적 빠르게 통과하는 게 좋을 듯합니다. 오른쪽으로는 손에 닿을 듯 하얀 물보라를 내뿜으며 하염없이 흐르는 12선 여탕 계곡의 물은 우리의 근심 걱정까지 함께 쉽슬려 내려갔으면 좋겠습니다.
이곳 나무데크와 계단은 2022년 6월부터 10월까지 공사를 진행해 안전하게 탐방할 수 있게 되었습니다. 크남지바골에서 내려오는 폭포를 볼 수 있게 전망대가 설치되었습니다. 이곳 탐방로는 깊은 계곡으로 약간의 비만 와도 멋들어진 새로운 폭포가 생겨나 그 어디에서도 접하기 쉽지 않은 장관을 볼 수 있어 신비의 계곡이라고 부르는가 봅니다. 드디어 오늘의 최종 목적지 복숭아탕이라 불리는 용탕폭포 앞에 다다랐습니다. 이곳에서 약간의 수고로움만 더하면 복숭아탕을 볼 수 있는 전망대에 설 수 있습니다. 원래 폭포 이름은 용탕폭포인데 복숭아를 반으로 잘라놓은 모습이 보여 복숭아탕이란 유명한 아명을 가지게 되었습니다. 힘찬 폭포물 줄기를 뿜어내어 신비로운 무지개를 만들어 선물을 주네요. 아주 장관입니다. 용탕폭포의 경관은 설악산의 여러 계곡 가운데 가장 예술성이 뛰어난 곳으로 꼽히는 12선 여탕계곡 중에서도 백미로 꼽힐 만큼 빼어납니다. 용탕이라는 명칭은 뒷벽의 큰 바위굴에서 용이 나왔다 하여 붙여진 것이라 합니다. 오늘 탐방은 약간 더운 날인데도 불구하고 계곡을 탐방해서 그런지 시원하게 마쳤습니다. 오늘도 시청해주셔서 고맙습니다.